ফরিশি অকলে হুনলা, হজরত ইছায় এহিয়া নবী থাকি বেশি মানষরে তান উম্মত বানাইছইন, আর তৌবার গুসল করাইরা। অইলে ইছায় নিজে তৌবার গুসল করাইরা না, তান উম্মত অকলেউ করাইরা। হজরত ইছা ই খবর পাইয়া এহুদিয়া জিলা ছাড়িয়া হিরবার গালিল জিলাত যাওয়ার লাগি রওয়ানা অইলা। যাওয়ার কালো তানরে শমরিয়ার মাজদি যাওয়া লাগছিল। পথো তাইন শমরিয়ার সুখার নামর এক গাউর ধারো আইলা। হজরত ইয়াকুবে তান ফুয়া ইউসুফরে যে জমিন দান করছলা, অউ জমিনখান আছিল অউ গাউর ধারো। ই জমিনো হজরত ইয়াকুবর কুয়া আছিল। ইছা আটতে আটতে হেরান অইয়া অউ কুয়ার কাছাত জিরাইলা। অউ সময় অনুমান দুইফর অইগেছে। এর মাজে শমরিয়া জাতির এক বেটিয়ে পানি তুলাত আইলো, আর কুয়ার কাছাত ইছা একলা আছলা, কারণ তান সাহাবি অকল খানি পানি লওয়ার লাগি বাজারো গেছলাগি। ইছায় তাইরে কইলা, "ও মাই, আমারে থুড়া পানি খাওয়াউক্কা।" বেটিয়ে কইলো, "আমি তো শমরিয়া জাতির মানুষ, আপনে একজন ইহুদি অইয়া আমার গেছে পানি চাইরা কিলা?" বেটিয়ে ইখান কইলো, কারণ শমরিয়া জাতির লগে ইহুদি মানষর কুনু জাত মিলমিশ বা চলাফিরা আছিল না। ইছায় তাইরে কইলা, "তুমি যুদি জানতায় আল্লার দান কিতা আর কে তুমার গেছে পানি চাইরা, তে তুমি নিজেউ তান গেছে পানি চাইলায় অনে, আর তাইন তুমারে জিন্দা পানি দিলা অনে।" বেটিয়ে কইলো, "সাব, আপনার গেছে তো পানি তুলার কুন্তা নাই, আর ই কুয়াও গইন, তে জিন্দা পানি কুয়াই থাকি পাইলা? আপনে কুনু আমরার মূল মুরব্বি ইয়াকুব নবী থাকি বড় নি? তাইনউ আমরার লাগি কুয়া কুদিছলা। তাইন আর তান ফুয়াইন্তেও অউ কুয়ার পানি খাইতা, আর তান পশুর ফালরেও খাওয়াইতা।" তেউ ইছায় কইলা, "যে জনে ই কুয়ার পানি খাইবো, তার হিরবার ফিয়াস লাগবো। অইলে আমার দেওয়া পানি যে খাইবো, তার কুনু সময়উ ফিয়াস লাগতো নায়, বরং ই পানি তার দিলর মাজে ঝর্ণার লাখান উথলিয়া উঠবো, আর আখেরি জিন্দেগি দান করবো।" তেউ বেটিয়ে ইছারে কইলো, "হুজুর, তে আমারেও হউ পানি দেউক্কা, যাতে আমার ফিয়াস না লাগে, আর পানির লাগি ইনো আওয়া না লাগে।" ইছায় বেটিরে কইলা, "তে যাও, তুমার জামাইরে অনো লইয়াও।" বেটিয়ে কইলো, "সাব, আমার তো কুনু জামাই নাই।" ইছায় কইলা, "তুমি ঠিকউ কইছো, তুমার জামাই নাই। কারণ এর আগে তো তুমার পাঁচজন জামাই অইগেছইন, আর অখন যে তুমার লগে আছে, হে তুমার জামাই নায়। তুমি হাছা কথাউ কইলায়।" ইখান হুনিয়া বেটিয়ে ইছারে কইলো, "হুজুর, অখন আমি বুঝলাম আপনে একজন নবী। আমরার বাফ দাদাইন্তে অউ ফাড়র উফরেউ এবাদত করতা, অইলে আপনারা কইন জেরুজালেমেউ মানষর এবাদত করা উচিত।" ইছায় তানরে কইলা, "হুনো, আমার মাতখান একিন করো। দেখিও, অউলা সময় আইবো যেবলা তুমরা ই ফাড়র উফরে বা জেরুজালেমর কুনুখানো গাইবি বাফ আল্লার এবাদত করতায় নায়। তুমরা যারে চিনো না, তার এবাদত করো। অইলে আমরা যান এবাদত করি, তানরে আমরা চিনি। জানো নি, নাজাতর পথ তো ইহুদি অকলর মাজদিউ আইছে। হুনো, অলা সময় আইবো, বরং অখনউ আইচ্ছে, যেবলা আসল এবাদতকারী অকলে হক্কানি রুহে গাইবি বাফ আল্লার এবাদত করবা। গাইবি বাফেও অলাখান এবাদতকারীর তালাশ করইন। আল্লা তাআলা অইলাগি রুহ, এরলাগি যারা তান এবাদত করবা, তারা হক্কানি রুহে তান এবাদত করা লাগবো।" বাদে অউ বেটিয়ে কইলো, "আমি জানি আলমসি আইরা, তাইন আইয়া হকলতা আমরারে জানাইবা।" ইছায় অউ বেটিরে কইলা, "আমিউ হেইন, যেইন অখন তুমার লগে মাতিরা।" অউ সময় সাহাবি অকলে আইয়া দেখলা, ইছায় এক বেটির লগে মাতিরা, দেখিয়া তারা তাজ্জুব অইগেলা। তাও তারা কেউ জিকাইলা না, "আপনে কিতা চাইরা বা এন লগে মাতিরা কেনে?" বাদে বেটিয়ে তাইর কলসি থইয়া গাউর মানষরে গিয়া কইলো, "তুমরা আইয়া একজনরে দেখি যাও, আমার জিন্দেগিত যেতা করছি, ইতা হকলতাউ তাইন কইলিছইন। তে তাইনউ কিতা হউ আল-মসি নি?" ইতা হুনিয়া গাউর মানুষ বারইয়া ইছার গেছে আওয়া ধরলা। বাদে তান সাহাবী অকলে তানরে অনুরোধ করি কইলা, "হুজুর, কুন্তা খাউক্কা।" তাইন কইলা, "আমার গেছে ইলা খানি আছে, যে খানির ব্যাপারে তুমরা জানো না।" ইখান হুনিয়া সাহাবী অকলে একে অইন্যে জিকাইলা, "তে তানরে কেউ কুনু খানি আনিয়া দিছে না কিতা?" তেউ ইছায় তারারে কইলা, "যেইন আমারে বেজিছইন, তান মর্জি মাফিক, তান কাম পুরা করাউ আমার খানি। তুমরা কও না নি, আর 4 মাস বাদেউ ফসল কাটার সময় আইবো, অইলে আমি তুমরারে কইরাম, বালা করি একবার খেতেদি চাইয়া দেখো, ফসল পাকিয়া কাটার জুকা অইগেছে। ফসল কাটরায় অখনউ বেতন পাইরা, আর আখেরর লাগি ফসল দলা কররা। এরলাগি যেইন জালা বাইন দেইন আর যেইন ফসল কাটইন, দুইওজনউ সমান খুশি অইন। এতে অউ ছিল্লেখর ফরমান অয়, একজনে বাইন দেইন, আরকজনে কাটইন। আমিও তুমরারে অলা ফসল কাটাত পাঠাইছি, যে ফসলর লাগি তুমরা মেনত করছো না। অইন্য মানষে মেনত করছে, আর তুমরা অউ মেনতর ফসল কাটিছো।" যে বেটির জিন্দেগির হকলতা ইছায় কইলিছইন, অউ বেটির সাক্ষী হুনিয়া হউ গাউর বউত শমরিয়া মানষে ইছার উপরে ইমান আনলা। তারা ইছারে গিয়া মিনত করি কইলা, তারার অখানো রইবার লাগি। এরদায় তাইন 2 দিন হনো রইলা। অউ সময় তান তালিম হুনিয়া আরো বউত মানষে ইমান আনলা। আর গাউর মানষে অউ বেটিরে কইলা, "তুমার কথায় আমরা ইমান আনছি না, আমরা নিজেউ তান মাত হুনিয়া বুঝতাম পারছি, এইনউ জগতর আসল তরানেআলা।" শমরিয়াত 2 দিন রইয়া হারি হজরত ইছা নিজর বাড়ি গালিল জিলাত গেলাগি। যুদিও তাইন আগে কইছলা, কুনু নবীরেউ নিজর দেশো দাম দেওয়া অয় না, তেবউ অউ সময় তারা তানরে কবুল করলা। কারণ ইদর সময় ইছায় জেরুজালিমো যেতা কেরামতি দেখাইছলা, গালিলর মানুষ হনো থাকায় তারা ইতা দেখছলা করি, তাইন গালিলো আইলে তারা কবুল করলা। বাদে ইছা হিরবার গালিলর কান্না গাউত গেলা, অনউ তাইন পানিরে আঙ্গুরর শরবত বানাইছলা। কফরনাউম টাউনো এক সরকারি অফিসারর ফুয়া খুব বেমার আছিল। হজরত ইছা এহুদিয়া থাকি গালিল আইছইন হুনিয়া অউ অফিসার তান গেছে গিয়া মিনত করলা, তাইন যেন কফরনাহুম গিয়া এন ফুয়াগুরে বালা করইন। অউ সময় তান ফুয়া মরার ফতি অইগেছিল। ইছায় অউ অফিসাররে কইলা, "কুনু নিশানা বা কেরামতি কাম না দেখলে আপনারা কুনুমন্তেউ ইমান আনতা নায়।" তেউ অফিসারে কইলা, "হুজুর, দয়া করি জলদি আউক্কা, ফুয়াগুর জান থাকতে আউক্কা।" ইছায় তানরে কইলা, "আপনে যাউক্কাগি, আপনার ফুয়া বালা অইগেছে।" ইছার কথা একিন করিয়া এইন গেলাগি। হাছাউ, হউ অফিসার বাড়িত যাওয়ার পথে তান গুলাম অকলে আইয়া খবর কইলো, "সাব, আপনার ফুয়ার বেমার কমিগেছে।" তাইন এরারে জিকাইলা, "হে কুন সময় বালা অইছে?" তারা কইলা, "কাইল দুইফর থাকি তান তাপ ছাড়ি দিছে।" তেউ অফিসারর মনো অইলো, ঠিক দুইফরি বালা ইছায় তানরে কইছলা, "আপনে যাউক্কাগি, আপনার ফুয়া বালা অইগেছে।" এরলাগি অফিসার আর তান পরিবারর হকলে ইছার উপরে ইমান আনলা। হজরত ইছা এহুদিয়া তনে গালিলো আওয়ার বাদে অউ দুসরা কেরামতি নিশানা দেখাইলা।